బహుజనుల సాధికారతకు ప్రతీకగా పూలే విగ్రహాన్ని అసెంబ్లీ ఆవరణలో ప్రతిష్ఠించాలని ఎమ్మెల్సీ కల్వకుంట్ల కవిత కోరారు. మహాత్మా జ్యోతిరావు పూలే జయంతి సందర్భంగా హైదరాబాద్ లో మింట్ కాంపౌండ్ వద్ద పూలే విగ్రహానికి ఆమె పూలమాల వేసి నివాళులర్పించారు. బీసీలకు 42% రిజర్వేషన్ల బిల్లుకు కేంద్రం ఆమోదం కోసం రాష్ట్ర ప్రభుత్వం ఒత్తిడి చేయాలన్నారు. ఇక ప్రధానమంత్రి అపాయింట్మెంట్ తీసుకుని రాష్ట్ర ప్రభుత్వం తక్షణమే అఖిలపక్షాన్ని ఢిల్లీ తీసుకెళ్లాలన్నారు. కులగణన వివరాలను గ్రామ పంచాయతీల వారీగా బహిర్గతం చేయాలన్నారు. పూలే విగ్రహం ఏర్పాటు కోసం ఎమ్మెల్సీ కవిత చేసే పోరాటానికి తాము పూర్తి మద్దతిస్తున్నట్లు సిపిఎం రాష్ట్ర కార్యదర్శి జాన్ వెస్లీ తెలిపారు. దేశవ్యాప్తంగా కులగణన చేయాలని ఆయన కేంద్ర ప్రభుత్వాన్ని డిమాండ్ చేశారు. అసెంబ్లీలో పూలే విగ్రహం పెట్టాలని